కాబట్టి ఎల్బో జాయింట్ ఉంటుంది కదా, ఇక్కడ టెలిస్కోప్ రావాలి కాబట్టి ఇక్కడ పెట్టాలి. ఇక్కడ చూడండి, నేను సెంటర్ ఉంది కదా, ఇది చాలామంది లూజ్ చేస్తున్నారు. ఇవన్నీ ఈ చేతి పట్టుకొని ఉండాలి. ఇది ఎప్పుడైతే మీకు వస్తుందో అప్పుడే వదిలేయాలి. వదులుతున్నాను నేను వదలలేదు. మళ్ళీ ఏం చేసిన దీన్ని పట్టుకొని మళ్ళీ కొంచెం టైట్ ఉండాలి కదా, కొంచెం టైట్ ఉంది కదా. ఇప్పుడు మనం క్యాన్సిల్ చేసాం టెలిస్కోప్ పెట్టాలి. సేమ్ ఏం చేయాలి, ముందు ఏం చేయాలి, టెలిస్కోప్ తీసుకొని దీనిలో ఆన్ ఆఫ్ ఉంటామా, నాకు రాలేదు సార్ అని అన్నట్టు కదా. ఎందుకంటే రాలేదంటే మంచి చనిపోయినట్టు. ఇట్లా కొట్టి చూడాలి. ఇప్పుడు లేదు, ఓకే, ఇట్లా సౌండ్ వస్తుంది అంటే రెడీ. ఓకే, ఏం చేయాలి, కరెక్ట్ ఇవ్వండి. కరెక్ట్ ఇక్కడ పెట్టుకొని ఇప్పుడు ఎట్లా పట్టుకోవాలి. దేంతో, లెఫ్ట్ హ్యాండ్తో, ఎందుకంటే రైట్ హ్యాండ్తో మనం ఇది చేయాలి కదా. ఓకే, ఏం చేస్తాం మనం, సే 150 లేకపోతే 200 వరకు తీసుకెళ్తాం. ఓకే, తీసుకెళ్ళినప్పుడు మళ్ళీ ఏం చేస్తాం, మెల్లమెల్లగా వదిలేస్తాం. ఎక్కడి నుంచి అయితే సౌండ్ స్టార్ట్ అయిందో, ఓకే, ఎక్కడి నుంచి అయితే సౌండ్, దీంట్లో ఒక రకమైన సౌండ్ వస్తుంది. ఓకే, कॉलेज में नहीं होता, हमारा वीडियो लेना पड़ेगा। स्टार्ट हुआ। मेरे को नया है करेक्ट ఉంది, करेक्ट ఉంది. చాలు. ఇట్లా మెల్లగా రిలీజ్ చేసి ఇంకొంచెం jadi dus kan atas cover saya.
लास्ट हेलो फोटोस को ముగ్గురు తీసుకున్నారా ఇక్కడ 1 2 3 కెమెరా మెల్లమెల్లగా రానేమ్మ వస్తున్నాడు దాన్ని కొంచెం లూచి అంత ఫాస్ట్ కాదు కొంచెం మెల్లమెల్లగా కొంచెం మెల్లగా రాని ఇప్పుడు వస్తుంది కదా ఓకే గుడ్ రాని అట్లా అన్నారు కొంచెం మెల్లగా రానమ్మ కొంచెం మెల్లగా రాని లైట్ ఓకే అట్లా రాని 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 మెల్లగా రానమ్మ కింద ఓకే నా చెక్ చేసినప్పుడు అసలు వాళ్ళకి అర్థం కాదు 60 70 ఉంటుంది అందుకే నాది ఎవరికి చెక్ చేయను ఇక అయిందా రెడీ
చేంజ్ అయిందా? स्टार्टिंग में चेक करते हैं ఆ పేపర్ నాకు ఇచ్చి కరెక్ట్గా నేను చూస్తాను మీకు ఎంత వచ్చింది నిజంగా పై రాయండి ఎవరు తీసుకుంటారు రైట్ जान यार अरे 200 के ऊपर जान राइट अभी नहीं आया था छोड़ते टाइम पे 200 जाना बस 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 स्लो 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 लूज करो थोड़ा थोड़ा 200 की आवाज 200 पे नहीं अरे वो वाला माउस వచ్చిందా రాలేదు కాదు